뭐야? 그러게요. 오. 입소문 듣고 달려온 사람들이 꽤 많네요. 줄 서게 만든 주인공은 줄이에요? 장작구이 통닭입니다. 오. 5천만이 사랑하는 통닭. 통째로 구워 더 맛있는 통닭. 통닭 굽는 셰프의 정체가 궁금해지는데요. 실례합니다. 안녕하세요. 예. 셰프님이세요? 네. 아, 반갑습니다. 파가 필요할지 모르겠는데 파를 사왔어요? 저희 가게는 장작구이 전문점이고요. 예. 메밀 막국수와의 조합으로 만들게 되었습니다. 네. 능이버섯이 들어가요? 야, 전도 있어요? 비밀 많은 셰프의 통닭. 주방에서 그 맛의 비밀을 파헤쳐볼까요? 다 염지부터 하나부터 열까지 다 하고 있습니다. 모두 직접 해설까요? 월계수 잎부터 레몬까지 통닭집에서 보기 힘든 재료가 총집합했구만요. 닭 염지할 거 물을 맞추는 거예요. 닭의 잡내를 제거하고 간을 맞추고 연육 작용을 하는 거예요. 24시간 꼬박 지나면 닭고기가 부들부들해져서 먹기 좋답니다. 통닭의 맛을 결정하는 또 다른 비법이 있다는데요. 표고버섯하고 능이버섯 불린 물로 찹쌀을 불리고 있습니다. 버섯과 통닭이라니 조금 낯선 조합이죠. 능이버섯 향이 가장 좋다고 생각해서 능이버섯으로 했습니다. 쫄깃한 식감 더하는 표고버섯과 은행, 마늘도 쏙쏙. 하루 100마리씩 속 채워 넣으면 준비 끝입니다. 자, 이제 구워볼까요? 먼저 참나무를 지그재그로 넣습니다. 그래야 참나무 향까지 온전히 통닭에 스며들어 깊은 맛이 탄생한다네요. 그 어떤 과정도 허투루 하지 않는 정성 덕분일까요? 보기만 해도 군침 도는 통닭 완성! 이쯤 되니 통닭 굽는 셰프의 정체가 더 궁금한데요. 통닭을 파는 집에서 사장으로 계신 분을 셰프라고 저희가 잘 부르진 않잖아요. 네. 근데 셰프가 맞으신 건가요? 예, 일식 셰프 같습니다. 아니, 일식 일식이요? 셰프라고요? 확인시켜주겠다는 글을 따라가 봅니다. 오, 음식당도 하시나 봐요? 통닭도 굽고 초밥도 빚는 이중 생활 중이래요. 18년 경력의 일식 셰프, 본격적으로 초밥을 만들어 봅니다. 야, 이렇게 또 초밥 빚는 바로 손놀림이 또 예사롭지 초밥을 않은데요. 만드시네요? 정말 일식 셰프 맞네요, 맞아. 수많은